春香姐来了呀！春香姐来了呀！啊，啊？这就是广寒楼吗？ 是啊，广寒楼是我们南苑最好的名胜之地，历代士大夫、大官大夫都到这里来饮酒赋诗啊，欣赏春光。喏，还有许多有名才子也到这里来写过字、题过诗。公子， 你不是传啊？ 公子，你请到广寒楼去，可以看一看四周围的山川景色。 哎呀，如此名胜之地，岂能不怀一个人心不鬼呀？ 是啊，公子平常又不常出门，整天坐在书房里读书。今天是端阳节日嘛，难得出外来游玩一次，即使晚了迟一点回去嘛，老爷也不会责怪。好，公子，请。 好。 岂不要打断两腿哦？ 老爷面前有我担待，来，坐下。 啊，是。 哎，房子啊， 啊？ 在官临职位，在乡临长女，你比我年长2岁，我来敬你一杯。 哎呀，这小侄越发不敢了。 你道恭敬不如从命嘛。来。 哎，是。公子啊，房子也来敬你一杯。 好。 公子，你怎么不喝啦？ 我喝了两杯，有一点醉。 公子只喝了两杯就醉了，我房子倒越喝越清醒了。 哦，哪里好？ 哎，是。天上的白云呀。 就是白云之间啊。 是秋千。 秋千上面。 啊，是姑娘们在荡秋千嘛。啊，哎呀，是春香嘛。 春香？ 啊，公子春香你还不知道？ 什么？ 她是太监岳梅的女儿，南园有名的姑娘啊。 哦。 公子啊，春香是媳妇花容，绝世佳人，而且是满腹文才，能赋善歌。谁不夸奖她是我们南园女中君子啊？ 满腹文才，女中君子。好，我倒要见她一见。房子啊， 啊？ 你去把她找来。 哎，公子啊，那不是随意就能找来的姑娘。 我是叫你去把她请来一见啊。 好，公子啊，旁的姑娘，公子叫她，她不敢不来，唯有她，满身是公子，就是该死于死也休想就见一面。 啊，我是无他诚意，请来一见，别无他意。 公子啊，请也请不来呀。 那， 是，十之八九是不会成功的。 哎呀，房子。 啊？ 哎，他们下来了，哎，下来了，快去，快去，快去。是啊，是啊。 公子，来了，来了，来了，春香来了。公子，来了，来了，来了。啊，春香， 房子。 使堂子的李公子，请你一见。 使堂公子与我素不相识，见我则甚？一定你在多嘴。 哎呀，这怎能怪我多嘴？这怪你自己不好。喏，要荡秋千嘛，在自己家里荡，为什么要到这里来荡呢？今天的秋千啊，又荡得这么好，这么高，碰了贵人的眼睛了。 咦，今天是端阳佳节，多少闺阁女子都来荡秋千，又不是我家小姐一人，如此无礼，真是有失体统。 哎哎哎，春香，你个未免不去，你要是上侬两班，实在不孝。幸亏公子为人，那正直善良，多才多情，好意请你，你怎能不去啊？哎，春香，你要， 哎，小姐，啊，是我冒昧相请，还望见谅。既蒙小姐文采，敢请登楼，和诗一首。 深锁闺阁，孤陋寡闻，岂敢称问。 这，啊，世俗人心，人言可畏，使我失礼告退。啊，小姐！啊，如此说来，后会无期。 蝴蝶可以飞上花朵，花朵又怎能随蝶飞舞？ 此话怎讲？ 啊，我不知道。 蝴蝶可以飞上花朵，这花朵又怎能随蝶飞舞啊？ 公子，此话怎讲？ 这，啊，我不知道。 啊？冒昧，那怎么办呢？ 啊，我想来想去，我们今年来得太迟了。 哪里？蛟龙山上的月光刚偏西啊。哦，听，还有琴声。琴声。哎呀，公子啊，无用堂灯还亮着呢，这就是春香的闺房呀。 房子啊，你要是春香真的出来了，那叫我怎么办呢？哦，我们还是回去吧，回去吧。 哎呀，公子，你怎么又来了？不是我房子多嘴，你从白天盼到半夜，要想见见春香，好容易来到她家里嘛，你怎么又要回去了呢？你？ 那么，你去问问春香，她愿不愿意见我？ 好，那我把春香去叫出来。 哎，请出来。 请，请，春香。春香，春香。哎呦，公子啊， 什么？ 有人来了，有人来了， 有人来了，公子，我去，我去。 小姐，小姐，妈妈叫你把琴收起来，可以睡了。小姐，妈妈今晚听你琴声不断，她正担心你有什么心事呢。 我有什么心事？ 小姐，妈妈叫你可以睡了啊。小姐呀，端阳佳节巧相逢，好一个盖世才华李梦龙。哎， 睡了没有啊？ 还没有呢。 母亲，哎呀，春香啊，这会子怎么还没有睡呀？ 母亲，你也没有睡呀？ 哎呦，春香，适才为娘做了一个怪梦，真吓得我一身大汗。 母亲，你总是那么喜欢对人说梦。 你这孩子，常言说得好，千金难买端阳梦。适才为娘在梦中看见满天红光，一朵朵五彩祥云，在云端里划转出一条条青龙。我看见你骑在龙背上飞上天去，我要想抓都抓不住，一急就把为娘急醒了。 女儿飞上天了，母亲， 你是个孩子啊。深更半夜，狗怎么叫得这样凶啊？小丹，你门都没有关上。 啊？门怎么会没有关上？谁？天上仙童？神童啊，蓬莱山上采药童，哪家顽童，深更半夜蹲在别人家里，莫非是个小偷？你虚什么啊？深更半夜蹲在别人家里，你还敢虚人？想丹，这小子分明是个小偷。 说话留神点，是道子的李公子来了。 哦哟，原来是房子啊！ 不要高声大叫，是道子的李公子来了。 啊，李公子来了！哎呀，哎呀，那怎么办呢？哎呀，想丹，快去凉个火来。是。哎呀，房子啊，李公子来了，你何不早说呢？你可真是，哎呀，该死！我不管该死不该死，你都说了。哎，公子听了会不会生气？ 公子啊，听得一清二楚，谁叫你胡说八道？ 你句句都是真话。 哎，不是真话，我还是像你在说五彩祥云的梦话。公子五彩，你做梦的时候已经进来了呀。 哎呀，那怎么办啊？哎呀，哎呀，哎，房子啊，公子现在何处？ 公子啊，哎呀，公子，公子， 想丹，快凉个火来。 公子，公子，哎呀，公子啊，你躲在这里做什么呀？你快请出来嘛！ 啊，房子啊，我们还是回去吧，哎，回去吧。不知公子深夜驾临，有失远迎，望勿见怪。 不，不。 啊，那我年老糊涂，实在有言语冒犯，烦请公子多多恕罪。 哪里哪里，小婿深夜来访，还望妈妈见谅。 哎呀，公子此话真要折煞我了。哎呀，该死，说了半天，还没有请贵人上座。啊。公子，请坐。 啊。哎，大娘，公子是久闻春香文才出众，因此今天晚上特地来访啊。 哎呀，公子啊，春香实在是个不通文墨的孩子啊。哦。公子，请。 啊，哎，请。对了。 春香，公子在此，快去见礼。春香，你也坐下。你家里万岁，不知有何见教？ 这，公子，有话快向妈妈直说呀。 是啊，有话请讲。 啊，妈妈。啊？ 今日星夜到你家，小生有句冒昧话，与丞相在广寒楼前见一面，无言清白金堂，因此我一片诚意。 怎么？ 啊，请。 啊？ 求定八年呀。 啊，大娘，公子是一片真心诚意，并没有半点虚假。 哦，哎呀，公子啊。 妈妈。 人公子来求亲，小女也非寻常人，他父亲原是汉阳城来到南园为官亲，一生名妓他不爱，定我在呀为休亲。那年盛夏春香女，寒食高升上京城，想不到他在京一病离人世啊，从此后陈家族中不成亲。 那我想， 说什么前命难偿两百步，义气难进两百门，母女俩啊，相依为命16春，迎娶我春香一成人。 哎呀，大娘，好就好，不好就不好，一句话就够了嘛，何必要拉得这么长呢？ 房子，啊，你听妈妈讲下去吧。 哎，是。 公子乃是两班后，不，前命难哦，老妈。 新公子须为人民领配婚，春香未嫁我未知，亲妈妈的莫为门第不允婚。公子啊，常言子女莫伤母，我是深知我春香的心，她不求夫婿与貌，不争夫婿金与银，愿得子孙同心客，相继把手定辕门。 那我， 公子乃是世道子，你何愁无大家淑女金银？亲妈妈，婚姻下去不许婚，怕的是我两班子弟无真情。啊，妈妈呀，我丈夫一言重千金，朦胧非是个负心人，与春香结发夫妻共白首，开苦沙兰不变心。 如此说来，公子是准备明媒正娶，举行六礼了。 哎呀，大娘，丈夫一言重千金，六礼六礼有什么用呢？啊，妈妈，我是一片真心，绝无二意。谁与春香成婚，定以春香为正室，绝不成亲。啊，妈妈，待朦胧亲笔写婚书一纸，权当六礼，以表诚心。 春香，这是你终身大事，不能全凭为娘一人做主。公子的话你也听说了，你的心思究竟怎样？快来说一说吧。啊，哎呀，你的心思究竟怎样？快说呀！哎，说呀！ 哎呀，大娘，你真不懂女孩子的心思。她没有话嘛，心里呀就是说好，不必多问啊。 对对对，小玳，快到龙王寺过来。 公子啊，早知如此，刚才就不要偷偷摸摸进来了啊。天长地久，海枯石烂，天地神明共证此理。啊，妈妈请看。 春香。子，你快拿去看看。哎呀，快拿去看看啊！哎呦，你可真是。香丹，快点公子去准备酒菜。是。公子啊，如今你分明是我的女婿了。 是，我们在上，小婿大礼参见。 起来，起来。哎呀，坐下， 公子啊，坐下。今天是你大喜之日，我房子也要讲几句吉利话，请四红四，两姓如子，月圆花好，增不加的，公子春香啊配鸳鸯，把手家郎，地久天长，地久天长。 真会说话。香丹，快陪王子到里面喝酒去。 公子啊，我到里面喝酒去啊。 好。 公子啊，在鸡叫以前，我们一定要回去啊。 你喝酒去吧。 是。 春香，如今公子是你的郎君了，不用怕羞。来，快到这里来，一起来喝一杯合欢酒。 啊，不，第一杯酒应该小婿先敬岳母。 哎呀，女婿敬的酒，我这岳母怎能不喝？这是岳母回敬你一杯。啊，母亲。 啊？春香，你这孩子，看你羞成这个样子，来，快把头抬起来，抬起来呀。哎呀，你看，今天啊，是你们两人订百年佳缘的大喜之日，应该多喝几杯啊。啊。 春香，此酒是你我两人大礼之酒。来，我来敬你一杯。那么，请你也敬我一杯。 香丹，哎，公子也该来了，你快去把酒菜准备准备好，等公子一来，我们今夜啊，好好的来过一个团圆节啊。 是。 哎，日子过得真快呀。 是啊，端阳刚过，转眼又到中秋了。春香，为娘在风霜中度过一生，总算把你抚养成人，又配了个好郎君。我看到你们小夫妻俩恩恩爱爱，有说有笑的，看了就高兴。 母亲，哎，公子来了。啊，岳母。咦，春香啊？啊，春香，你又躲起来了。我早就看见了，你出来了，出来呀！哎，春香，你为什么常躲在这里呀？ 因为这里是你最喜欢的地方。 为什么？ 啊，房子，我们回去吧。 你， 母亲。 哎呀呀呀呀，你看，你看，哎呀，你们两个人啊，还是这样孩子气。好，我就叫香丹把酒菜端上来，今夜啊，我们好好的来过一个团圆节啊。 哦。哎呀， 好，来，我来替你端上。好吧，公子，你每天这样夜来明去，恐怕会妨碍你的斯文上进。 你放心，我父亲言道，说我自从端阳节以后，跟随山水之修，说我的文章大有长进。 要是老爷问你要文章呢？ 是啊，昨天他突然问我要文章，我心里一慌，就把你做的文章拿上去。 哎呀，那岂非坏了事？ 当时我也以为坏了事，谁知父亲看了文章以后，他就连连点头，称赞不绝。就是说，文章倒做得不错，可是儿女情太重了一些了。 哎呀，好险啊！你怎么把女儿家的文章去辱没文字，岂不贻笑大方？ 贻笑大方，贻笑大方的文章在这里呢。 啊，什么好文章？ 哀歌一首。 哀歌？ 来。爱莫爱是恩爱你，你爱我兮我爱你。爱是沧海深无底，爱是巫山高难比。爱是海上有戕茫，汩汩茫烟几千。 爱是南唱北唱歌，苦苦过来江听这金娟这是一封彩云 哎，是美女是何方？恩情长在何方里？ 你说了那么许多爱，只怕爱字都叫你一个人说完了。 我就是说上十天八夜，我还说不完呢。 恩爱情，恩爱情，它是婴儿不离身。 你好似花开并蒂连理枝，千里难追永不分。 你好似深闺美女情长醉，真正梦里人真啊。 你我两人恩爱情，踏遍天下无处寻。 千两黄金万两银，也难买此恩爱情。 恩爱情，恩爱情，不知是方是圆，是短是长啊！ 恩情无穷无尽，只是岁月无情，人生有限。 对，恩情无穷无尽，但人生有限。哎，春香，你我两人何不定个百年之约？ 百年之约？ 对，百年之约，你我变做 变什么呢？ 你变那长安中的范喜中，我变成来当中啊， 当一根当当钉， 当二根叮叮咚。 人家说当是当根中， 才知道你我中的两相逢。 自己当中自己听啊， 自己当中自己懂。 春香当当叮， 朦胧叮叮咚。 是一个春香朦胧， 朦胧春香恩情中。我在变天上银河水，你变地上呀，千年寒嘴烧不干，泪水圆圆是天泪呀。 还是那有苗儿好，我要变双宿双飞鸳鸯呀。比过青山绿水间，比上高空到九云霄。但愿天下有情人，多变同名鸳鸯呀。 其中一对你与我，自由自在乐逍遥。但愿百年是今宵，但愿百年人不老。我要把月亮捆绑在天空中，莫使明月下山腰。从此，从此 月半人不老，百年一日是今宵。哎呀，这段时候还有奔马之声，到底又要兵荒马乱了。 哦，升平世界哪里会兵荒马乱？说不定是官家驿马传令。 一定是官家驿马传令。哎呀，我最怕听这个声音，想起上春香那一年。 母亲，你又要讲陈年古话了呀？啊？四书连公子不晓听过多少遍了。 人啊，不能老，一老就喜欢唠叨。 公子，公子，啊，公子，快回去，老爷夫人在这找你呢。 莫非老爷？ 哎呀，不是这件事。喏，从汉阳来了一个官员，到了府门口，他不能通报，就这么到送到。老爷亲自迎接，这位官员连连道喜。 说什么？原来是老爷高升了。 啊，老爷高升了。 哎呀，老爷 老爷高升了。 是啊，说不定要你先往汉阳去呢。 先往汉阳？ 哎。 哎呀，春香，我们可以汉阳去了。 到汉阳去。 啊，岳母，我回去看看，即刻就来。 是，是回啊。快回去，免得夫人等急了。母亲，我们可以到汉阳去了。要是到了汉阳，我还可以到父亲墓前去祭一祭呢。 要去，一定要去。顺便把为娘这些年来的苦楚也说与他听一听。啊，春香，你到了汉阳，千万不能把为娘忘了。 母亲，你不和女儿一起去？ 为娘年老，不去也罢。 母亲不去，那我也不去。 哎呀，你可还是这样孩子气。好好好，为娘就与你一起走。 啊，母亲，那我们应该去收拾收拾东西了。香丹，香丹，快去整顿行装。 做什么呀？ 我们即刻要到汉阳去呢。 哎呀，到汉阳去啊！ 母亲。 妈妈，那替小姐带些什么东西呀？ 都带上，四季衣服、三色皮肉，一切都带去。 啊。 哎，春香，到了汉阳，为娘还要替你补上一份新嫁妆呢。 啊，小姐，汉阳是京城吗？哎呀，我连做梦都没有想到，我们也会到汉阳去。 可是公子不准你去。 怎么？ 傻姑娘，到汉阳去，还能少得了你？啊，香丹，啊，你快去找到王子，最好请公子即刻就来。 是。啊。哎呀，小姐，公子来了。咦，公子，你怎么不进来呀？快来。 公子，你回去怎么样？怎么哭了？有什么事吗？ 父亲升官内调进京，明天就要叫我伴送母亲前往汉阳。 明天就走？哎呀，我还来不及整顿行装呢。 春香，啊，这是你。 哦，你是不是怕我不愿意跟你去？你放心吧，就是天涯海角，我总伴随公子，绝无怨言。 春香，方才我在父亲跟前提起你我的婚事，不料父亲听了，就大发雷霆。若没有母亲恳求，定要将我交付之命，赶出祠堂。从今之后，再也不能应举赴考。 这是为什么？ 父亲言道，两班子弟功名未就，在华乡先有小妾。 小妾？哦，怎么？我春香是小妾？ 哦，不，春香。 你端阳到我家求婚来。情敌婚事表心为，你我在此并肩坐，对空盟誓千百回。说什么结发夫妻共白首，海枯石烂情不改。说什么朦胧春香永相随，生生世世不分开。丈夫一言重千金，8年之痒你都忘怀。想不到将我春香当小妾。你还是山门进何人？ 春香，你我曾是结发夫妻，朦胧觉悟而已，如今不能同饮，只得暂时别离呀。 别离？ 是。 不，我不能让你走，我是不会放你走的。 啊，春香，丈夫眼中亲近，情比山比海，海比山，梦龙此心此意，绝不变心。如今不能同行，只得暂时的别离。啊。 春香。将要没有郎君的春香，要这些东西有什么用？ 春香，你， 呀，你们两人深更半夜，这样大哭大闹，不怕惊动左邻右舍？春香，究竟为了何事？快说与为娘知道。啊，快说呀！ 母亲。 啊？ 啊？公子他， 怎么？ 他明天就要走。 明天走？明天走就明天走好了，你哭什么啊？哦，你怕为娘不放你走？放心，我一定会放你同去汉阳的。 不，公子不能带我同去。 梦龙，此话当真？是。你为什么不能带他走？你为什么不能带他走？ 你我夫妻言呐，两半之地。 两半？哼，好一个两半！两半儿是秀才的，本是你家两半大人妻，不过是有不对，我是有理，哪招哪件是强势，我儿不满七彩调，你怎能忍心不禁把他欺？我与你前世无缘，今无仇。你可要我逼他命归西呀。 岳母，对不起。好啊，李梦龙，我岳妹受了一世欺负，只有这么一条命根子，指望他养老送终，如今你分明要置我母女于死地。 不，岳母，母亲。 春香啊，你快替我去死，死先让这个两半之地带走。 岳母息怒，岳母息怒。好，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 我带他走，我带他走。 你带我走，老爷能答应？ 就算你我死在他面前，他也不会答应。 那你真要把他带走？ 是。哦，这样吧，明天要走的时候，我母亲轿前有一顶供祖先神主牌位的小轿，我将神主牌位拿出来，藏在怀里，将春香偷偷地藏在轿内。这样一来，就会神不知鬼不觉，春香与我一同前往汉阳。 哼，这是好主意，你不能走，要走就一起走。 母亲，事已至此，只有一别，你不要再难为公子了。 春香啊，你还这样痴情为他说话，要是他一去不回，想断谁的肝肠？ 母亲， 我是快要入土的人了，管不了你们，管不了你们。 岳母，小婿会回来的。 回来？临走之时，没有一个人肯说不回来。可是回来，我就没有见到一个人真的会回来。别离了。可怜我母亲，受了一世风霜，只有我一个女儿，指望你能伴子足靠，可是你，你明日要往汉阳去，将我母女送到头，愿去无法去，愿留无计留。问君今有何时归？是不是五月春风花开后，还是等万丈高峰变平雪人死生生？ 春香啊，你我不是永别离，等功名成就再是新。常言道，关山难，情无阻，我怎会一去不回头？晚霞映，鸾凤纷飞地心亲，我别离还是真诚。 但愿你鞍马珍重身边，顺风折桂功名成，到那时你莫忘了，南园还有春香雨。 谢谢。临别叮咛我记心头，此去汉阳别无念，只望你，只望你千里轻松长相随。 长相随，长相随，岁月匆匆情不留，怕只怕红颜易老又白头。那你纵然白头，我也等。 春香。 公子，你快回去，老爷打发来的。 家父声声催我归。顷刻要与春香两分开。春香，我这里明镜面上起来，金金玉是不容在，丈夫胸怀像金光，千年万载放光彩。 春香手上有玉指环，留与郎君随身带。春香心似玉石坚，始终不渝待郎归。 梦龙，岳母年老，金殿不知明天，但愿你一路顺风到达汉阳。 是。 你千万不能忘了我这苦命的儿子，你一定要来把他接去。 岳母，你放心吧，小婿一定会回来的。公子啊， 公子。春香，你要善自珍重，不要让你像玉石一样的脸憔悴下来。凤阁楼上明月夜，群仙侍玉传仙玉。 传仙玉。 孔雀迎春鹦鹉事，金鹰飞啄杜鹃花，传杜鹃。 传杜鹃。燕子不归春自还，一定还有杏花，传杏花。哎，有。 不用填的，只要带有相似的语句与我填了。 是。玉中天香丹桂子，香闻千里传桂香。 哎，不用再传，只要带有相似的名字与我一一念来。 是。彩香、金香、兰香、月香、菊香、莲香、玉香。 为何不往下念？ 启禀大人，所有带香字的语句全都念了。 哦，哈，本府久闻南园有一绝色名妓，名叫春香，为何留取不点？ 启禀大人，春香并非是艺妓，她是胎记玉梅之女，从未入艺妓案册。 艺妓之女不是艺妓，是什么？春香既是艺妓之女，速将她名字登入案册。 是，是，是。 快与我传话下去，把春香立即传来。 是，大人吩咐，立即把春香传来。大人吩咐，立即把春香传来。大人吩咐，立即把春香传来。 启禀大人，春香在3年前，与前任使道公子李梦龙结下姻缘。 莫非春香已经被李梦龙带走？ 没有带走。大人，春香自从公子走后，3年来闭门不见外人，在家守节。 守节？艺妓守节啊？哼，真是天下奇闻。 大人，春香不但才貌双全，而且是秉性刚强，好多干事御史也难求见一面，这可…… 住口！竟敢在本府面前信口胡言，这样一个下贱女子，难道本府还会传她过来？ 小人该死，小人该死，小人…… 还不住口！ 是，是，是。 启禀大人，春香思念郎君，卧病在床，不能前来。 什么？ 春香卧病在床，不能前来。 分明是你们这帮狗头，得了春香好处，串通一气前来瞒骗本府。 小人不敢，小人不敢。 如今喊你们立即把春香带到，慢说是病，就是死了，把春香尸首要拖来。 是，是，是。 这样一个下贱女子，竟敢回避不来，快与我传话下去，多派些人去，把春香立即带来待命。 是。 否则，六亲头目一律问罪。 是，是，是。 小小一个艺妓，竟敢违抗本府之命，我叫你来就得来，不来也得来。春香，哪怕你是一块顽石，也要你向本府点头。 启禀大人，春香带到。 带上来。 是。大人吩咐，立即把春香带上。大人吩咐，立即把春香带上。你是春香吗？今年几岁了？果然是倾国倾城，千古绝色。春香，不用怕羞，来来来，到这里来坐啊。啊。春香，本府在汉阳，听说你和前任使道公子结下姻缘，如今使道公子久矣，想必你另有情郎，还是两半，还是有之啊？啊？ 请大人说话尊重。 尊重？春香，不用怕羞，向本府从实说。 启禀大人，民女生长于平民之家。适才大人之言，对民女来说，未免有欠妥当。 妥当？哇哈哈哈哈！哇哈哈哈哈！哎呀，看容貌听谈吐，越发是令人喜爱呀。哎，自古红颜多薄命啊，本府怎舍得你红颜凋零哦。春香，本府真心对你休亲，享受荣华富贵。 大人，你莫非认错人了？ 哦。 民女从未识风尘，风月场上本无名，无关我匹配李郎衣衫在，怎能平白点休亲？定是大人心上人，百忙之中错认人，恕我告退回家去，免使家母不安心啊。 慢。本府哪会错认人？你的身世我早知情，李梦龙本是两班人，逢场作戏本无心，他无非与你异乡暂托，庐山远，你何苦独守空房？太痴情。 公子是山上松柏千年老，不比那湖边石榴一时新。临别湖顶山神呀，此生此心不变更。夫妻聚散情长。哦，你要等他回来？他要是5年不回来， 民女守等5年。 10年不回来， 守等10年。 他要是一死不回来呢？ 民女我此生此世绝不变心另嫁人。 好，果然是多情又多义，更不愿发爱才心。自古名花须有主，倒不如从你为秀金。说句真话我心脏，我要你荣华富贵享不尽。 说什么真话我心脏，是民女有夫之妇难从命。 本府是好心好意待你，你竟敢三番两次不从命，你本是义妓之女下贱婢，违抗官命罪不轻。 大人身为父母官，理该为民把有分。你深通礼义明廉耻，何苦要强占我有夫之妇为秀金？ 强占？哼，你真是不识抬举小先生，好言好语劝不醒，竟然敢言语顶撞说本府，难道你不怕刑场之下了残生？ 为父不能求富贵，岂能隐啊？自古人生在不世，了无人说贪生万不能，霎时那一旦便将烽火起。请问大人，难道你为了贪生怕死，甘心卖国事二君？ 你说什么？ 难道你为了贪生怕死，甘心卖国不成吗？ 反了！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 来来来来来！把春香拖下去！ 是。大人吩咐，把春香拖下去。是。 欢迎万岁！ 是。万岁当起。万岁待命。 阎王失礼，前期丞相文武王法，胆敢辱骂本府，罪该万死，属下在那。 是。 在天王寺以后，我第一次看到你这样凶恶的喷。 丞相听着，你身为义妓，自称受罪，咆哮官庭，违法抗命，罪该万死。还有何说？ 丞相就是死了两次，也不会从命休听，要说的都说了。 啊！死到临头了，还敢强嘴呀？转头话呀！ 是。 你乌鸦相撞凤凰，真是不识抬举的贱人。我要你知道知道我的厉害。话呀！ 是。丞相话呀！丞相话呀！我倒要看看你这个贤婿，你究竟有多大能耐啊！来来，大印示。 是，大印示。 大印示。 大印示。 在下，你要按法执印，把这先生两腿打断。你要是虚查卖法，与罪犯同罪。 是。春香，我打你左腿，你往右躲；打你右腿，你往左躲啊。春香听着，你要是动一动，定叫你骨碎四分。 啊！学长。 我不我在啊。 百丈千丈无所惧，哪怕是断头台上似刀锋。 用力打！ 是。 啊！两丈。 你还不在啊？ 纵然冤死在刑场下，也不活在鞭搐中。 好个刁的泼妇！你难道不懂大典统编国家律法？ 何谓大典统编？ 依我说的， 在。 向这仙人宣读，叫他死而无怨。 是。春香听着，大典统编上面写着，谋叛造反者，大逆之罪，抗拒官长之命者，轻则年久流放，重则凌迟处死。 这是国家王法，还有辩？ 哦，大典统编是国家王法。请问，请问强占有夫之妇，该治何罪？ 啊！真是一条大罪！与我打打，用乱杖打！ 是。 起家上锁，下狱候斩。 大人吩咐，起家上锁，下狱候斩。 丞相！有两种情况，倘若贪官污吏破坏百姓，务要一一查明，据实呈报。 是。 倘若徇私枉法，莫怪本院执法森严。 是。 现在本院15日不下，在南苑广寒楼前待命，不得有误。 是。 春香啊，春香，3年来，你定是遥望汉阳，相思动肠，是以天从人愿，你我相会之期，一天竟是一天。我这里魂游南苑夜不眠，门对之关恨万千。引起我啊，自今高中转熬头，恨不能插翅飞到你身边。明镜重会玉之门，有情人终能成百年。只因是贪官污吏满天下，民不聊生心熬煎，因此我沿路察访民间情，春香啊，你我相会之期，只能晚几天。还要我们捐钱呢？ 什么？我非但比较能想得出来，过生日也要老百姓捐钱， 这有什么办法呢？ 哼，要是碰到暗行御史，我定要告他一状。这岂有此理！ 啊。生日要报。 哎哎哎，铜条根不要忘了。 放心，铜条根忘不了。 哦，小姑。钱百姓，为了救谁冤心高，义气世道很难消，同条根此时上衙门，其中一定有蹊跷。我不免在此细查访。倘若有贪官污吏，我定不饶。大娘，问你要一口水哈。好。 你看他也穿着长袖大袍，是个破落的两班。两班，两班没有一个是好东西。 啊，大娘，你们今年的年成好吗？ 好。 哈哈，哎，听说你们南园寺道爱民如子，哎，是一个好官啊。 嗯，好得很哦。他吃得好，睡得好，酒饮得好。像他这样的好官啊，恐怕找遍天下也找不着了。 周大嫂， 梁老板。 啊，你们都在这里，铜条根都收齐了吗？ 收齐了，收齐了。那，这是我收来的铜条根。 哦，哦，哦，哦。 梁老板， 哎。 这是我的，梁老板， 来了。 这是我的。梁老板，梁老板，哎。这是我收来的。 这是个铜条根做什么？ 梁三哥啊，哎。全村人都收齐了。 哦，哦，哦，哦。 梁三哥啊，哎。照这样每家每户收起来，那块铜碑就不用担心了。 立铜碑？哎，哎，你们替谁立铜碑啊？ 你大概不是本地人吧？ 哦，嘿嘿，我是外乡人，路过此地呀。 你是外乡人，不知我们南园的事啊。 哎，我常听人家说，只有立石碑，从没有听说立铜碑呀。 立铜碑为的是千秋万代，永世纪念。 哦，你们南园寺道有这样的功德，值得你们替他立铜碑。 替他立铜碑啊？ 那么替谁立铜碑啊？ 哎呀，春香。 春香？哎，老爸，哪一个春香？ 是我们南园府的春香。 莫非她死了？ 她快要死了。 哎呀，老爸！ 哦。哎，你做什么？ 哦，老爸，我这个人，心急太硬啊，听人快要死了，不由我着急起来了。 哦。 啊，老爸，老爸，你告诉我，春香到底怎么样一回事？你告诉我听，我将来流浪四方，也可替她扬名啊。 哦，梁三哥啊，哎。他到处流浪，正好把春香的事传扬四方，我们就讲给他听听吧。哎，梁三哥，讲给他听听吧。 好吧，小姑啊，提起春香之事，真叫人心痛啊！哎。山上青松耐寒霜，雨中春香似无伤。郎君一去3年整，他手记名字在芙蓉堂。哎，谁知平地起风波，南园来了恶豺狼，百姓们从此皆苦难，春香无端遭灾殃。想他誓死不从立心强，刑场打断了无数根，王法也不过好春香。 第一道暴虐是因为这3日之内，他 怎么样？怎么样？啊，哎，怎么样？哎，怎么样？3日之内要将春香绑法场。 哎呀，春香，我的， 你， 哎，你， 哦，天哪！ 哎呀，你这人到底怎么了你？啊， 老爸，春香受了这样的大难，就是贴着人儿，也要伤心落泪。 变一道，变一道。你说春香我来背，千秋万世说春香。 你说春香我来背，千秋万世说春香。 哦，小柯啊，要说的都说了，你可千万要替春香传扬四方啊！ 我一定替她扬名。 好好好。 姚三哥，哎，我们还是手动掉根。 对对对对对。 对吧，对吧，是吧？啊， 啊，老爸，请问老爸，此去往南苑，不知往哪道而走啊？ 哦，喏，顺着这条小路向南走上大道，直往东去。 好，如此多谢了。实在闻听人谈论，春香遭难我心是悲。我急急忙忙南苑奔。哎呀，你这个人真放肆嘛！放肆！ 公子！ 放肆！ 公子！啊，公子！公子！ 春香怎么样了？ 公子，可怜春香身遭大难，3天之内就要问斩。眼看姑娘千里迢迢，远水又救不得近火，想不到在这里见公子。 春香到底怎么样？ 哦，有信，有信，有信。有信。 我打开世间心一乐，满纸心酸不曾看。他说道：别有山寨音信遥，望断官场攀附难。可恨那新人世道长官司，强奸休听把我传，一定乱唱志不屈，血染法场心不甘。从此与君告永别，来生再续未了缘。惜命短剑成君前，一纸遗书诉心愿。郎君若有夫妻你呀，你要为我春香报仇冤。叫你暂且把心放宽。我搬到南园那当官。 公子啊，你已经做官了。 嘘。哎呀，幸亏四下无人，你讲话需要小心。 果然不错，公子啊，你虽然这样打扮，我早就看出来你的气派与众不同啊。 放肆！ 啊，公子啊，事不宜迟，快到南原府去，我替你开道。 放肆！ 你倒说来多狡猾，好把南原十里荡，四处沿路耳目多，怕只怕房子最快把大事忘，我不免将他斩开啊，等事成之后再放他。 公子啊，快走，后天有人别到个生日，就在那一天，他要杀掉丞相。 好，叫他不死的。 好。哼，病丫头啊，病丫头，看我房子来接过你的狗命。 房子，你先走一步，我就开始打。 走。香，老伯，你怎么还不睡啊？ 老伯，等天明以后，请你叫这里大娘把我梳洗梳洗，换上一套干净的衣服。 我知道了。老伯，我求求你，让我见见春香最后一面。春香。 母亲。春香，为娘替你带来一套你平时最爱穿的衣服，今夜你就换上吧。 多谢母亲。哦，母亲，房子回来了没有？ 还没有回来。 妈妈，妈妈，妈妈来了，来了，妈妈来了，来了。 谁来了？好像李公子来了。 什么？ 哦，小姐的郎君来了。 真的？在哪里呀？在哪里？岳母，贤婿，你真的来了？ 回来了。 哎呀呀，我要人好不尽啊！你到哪里去了？直到今天才回来，你还是天上掉下来的，还是从地下钻出来的呀？你呀，你呀！ 春香在哪里呀？ 哎呀，快来看看我那受苦的。 哦。春香，郎君。我终于等到你了。如今是又惊又喜又伤悲。叫我千言万语无从说。 我话未出口，心已酸，伤心来找你。杀兄。你为我千里轻送长相思，你为我寻找飞鹰志不摧。你为我啊，千金家书锦上戴，你为我死不服在上刑台。你为我啊，受尽百般磨折苦，这种种都是我朦胧来恋。的女儿没有指望了。 母亲。 指望你金安出道，把女儿救。谁知道万般无望，化成灰啊！ 母亲。母亲，你莫要如此说，郎君是不远千里南园来，他不忘誓言来探望我，一片情意深似海，蛟龙终必是终门，他只是明知山下土难觅。母亲啊，你看他衣衫褴褛，难见人。你将女儿向来收拾去变卖，与郎君换上新衣帽。母亲啊，你千万不能将他来亏待呀。 我什么时候亏待他过？ 春香。 郎君。想来还有我亲手绣成的牡丹，上绣着黄柳线杜鹃开，留与郎君随身带，肩带犹是春香开。 春香临时无怨言，反为我朦胧相伴。女儿受苦娘心痛，见岳母老来终望可悲。他哪知我私行察访乔装改，我情愿出逃到南园来。哎，我上前把真情讲。怕是怕这里风声把他是问。春香待我情意重，我朦胧没知不忘记心难。今日难把心事都对开。 春香此生并无念，就是我母亲年高嘛，她一世风霜随我将要情场郎君好看待。明日是狗官大庆宴，就要将我春香哎，望郎君替我找块清净地，将我清白之体深深 望郎君将你春衣给我身，明镜放在我胸怀，替我在无用堂前照照文凭，在墓前立文碑。盼郎君每逢忌日记春香，我魂归泉下心 对，春香，山可移，海可填，一心灵宝经常开。如今有我梦龙在，你何必寻往邪路去安排？即使一旦天塌下，长林有凤转来。 快走吧。 春香，今晚你千万不要有别的想法，一定要好好的，从今夜等到明天。 春香一定暗度今宵，等待郎君明日再来。 快走，等着，快走，好，好，你等着吧。哦，永丰来了，永丰来了。 来迟了。啊，两位大人，这转来是多多恕罪，多大人。哎呀，大人，就说是老大人就说，你怎么来迟了啊？ 总算来迟，你该罚酒。 来迟一步，罚酒三杯。 来来来，罚酒， 来来来，大人。你们可曾风闻汉阳？ 汉阳？汉阳何事啊？ 听说巡按大人已经出京。 啊，京？ 啊哈哈哈哈！哎呀，永丰啊，你又不是从大理听来的谣传。哎，老大人不可。 哎呀，巡按大人，今朝是老大人就说，你怎么送他行呢？ 我们大家来干。 哎，来，干一杯，干一杯。哎，老大人， 啊。 13之后，还是把春香传来，哎，给我们大家开开眼界。 是啊，我倒也要看看春香。 来呀，等13之后，把狱中春香提来。 是。 哎，看看。 大人回府，13之将春香带到。 来来来。干杯，干杯，来， 把春香带到。 哎，什么人在外面叫呀？ 启禀大人，一个花郎闯进府来。 花郎轰出去。 是。 哎，远路刺客，新奉大印，特来讨杯酒喝。 哦，原来是个疯子，轰出去。 来，老大人，我看此人虽然衣衫褴褛，倒是一个两班之后，不如赏他一个茶位。此事在民间一定传为佳话，是老大人受请之罪，与民同乐。 哎，是啊，受请之罪，与民同乐。哎，倒也有理， 倒也有理，老大人就让他进来吧。 好好好好好，让他进来， 让花郎进来。 早该请我了啊！ 把酒放在楼下。 我原是黎民高声报豺狼，谁与我飘到路旁看南园桃李杯，也无辜杀春香，今日我为民是他还不下了路，要唱去当。 来来来，干杯，干杯！哈哈哈哈哈！ 哎，有酒无菜，请拿一只鸡腿来。 要菜就要菜，何必出头？来，给他一只鸡腿。 是。 啊！来来来，干杯，干杯，干杯！哎，哎呀呀呀呀呀！这是无法无天，无法无天啊！哎呀，真是，哎呀！永丰啊，都是你这个好主意，把这个疯子引来呀！ 哎，吵什么？有什么好吵的呀？哼，你们看，我就是这件衣服已经湿透了，你们装了几点酒，有什么大惊小怪？ 轰出去，轰出去！ 来，老大人，与民同乐，岂可就是把他轰了出去？谁传扬出去，反为不美啊！ 哎， 老大人。 啊，列位，今天如此盛会，岂可无视啊？ 哎，是啊，今朝是老大人寿辰，酒席双倍，岂可无视啊？ 寿庆大宴，岂可无视啊？ 会做事的敬酒饮酒，不会做事的轰出门去。 哎，把他退席， 退席，哎，妙哉，妙哉，是此请老大人还有。 列位，如今老百姓丰衣足食，个个肥胖。我想出一个告民的告示，释放同城船镇百姓战胜羔羊。我想出一个告地的告示，就依在高高两字为云啊。 哎，我是一托父母之福，读过千字文，我也想作诗一首，请母大人。 看你这模样还会作诗啊？ 哎，做文章哪分贵贱，叫他试试何妨。来，拿纸笔砚来。 是，这下倒要看看他的文采。 干杯，干杯！ 哎，来呀，来呀，来呀，干杯！ 来来来来，哎。 哎，远路之客，饱食酒肉，恩惠难忘，容易图报，有诗一首，请你指正啊。 后会有期。 哎，男儿何处不相逢？后会有期。 后会有期。 哎，后会有期。 果然作诗把他吓跑了。 哎，仁昌啊，为你陈继庙算干一杯。 哎，干杯啊，来。 干杯。 酒斟美酒千人笑，玉盘佳肴百姓高。竹篮落时鸣磊落，歌声高处怨声高。哎呀，不对呀，莫非他？啊，你们大人是谁？卑职有事代行告退，代行告退，代行告退。 来告退，一溜快啊！阿妹，阿妹，嘿嘿嘿。哎呀！ 哎呀，老大人，快快快！哎，老大人，哎，老大人，快快快快！ 大胆！你们慌什么？看了这几句诗，你们就慌慌慌成这个样子。 老大人，看诗没听口气，恐怕是御史。 什么御史？汉阳有御史来，难道本府还没有你们清楚？这真是胆小如鼠，看你们有什么用？来呀，与我把花郎抓过来。 是，春香带到。 启禀大人，春香带到。 传去眼睛，把春香带上来。 是，把春香带上来。 是。 你们都看看我的威严！ 老大人威震万人，名扬四方。 春香，你囥上违礼，目无王法，今日此战还有何言？抬下去。 走。 哎，启禀大人，御史到。 什么？ 御史到。 南原府史卞有道叩见大人。 仁昌穷秀叩见大人。 抬起头来。卞道，下官在府，审问无罪。 他不从官命，囥上乱发，小小女子，胆敢不从官命，抗上乱法。 下堂回话。 大人容禀。春香首接在闺房，平白无故遭灾殃。便欲道抢劫民女为首定，草菅人命凶似狼。何必杀人犯王法，严刑敲打在当堂，何必严刑取回应，披枷带锁进牢房。今日盼得青天道，请大人明鉴高悬伸冤枉。 别的，这里南苑百姓所告冤状，拿去看来。 大人饶命，大人饶命！ 别的，贪赃枉法，强记御夫座，罪恶昭彰，革去官职，下狱予斩，各人呈上去打下听服了。走。来，将他开去收敛。 是。 春香， 郎君， 春香， 又是我们出大了，又是我们出大了。哼，我要看看你们，这个回府现在到哪里去了？ 母亲。 哎呀，春香，你这是为娘生下来的宝贝，你真是女中君子，万世流芳。 岳母！ 哈！你是我千盼万盼才盼回来的女婿，我的好女婿呀！你为女子哎，真是万事中了。 哪里哪里？ 公子，公子，哎呀，房子，公子，你不该叫人把我扣押了3天， 怕你嘴快坏了大事，故而把你扣押3天，你就委屈了。 委屈倒还好，差一点点赶不上今天这一天啊。哟，要饭的花郎变了乞丐， 房子， 换新的春香成了夫人。 我真高兴啊！ 我们大家也高兴。